30대 초반에 정해진 도시의 불빛과 소음 속에서 지칠 대로 지친 몸을 끌고 조용한 바닷가 마을로 내려왔습니다. 남자친구의 배신, 살아남기 위해 견뎌야 했던 회사의 압박, 경쟁에서 뒤처지지 않기 위해 스스로를 옥죄던 날들. 모든 것을 내려놓고 싶었죠. 바닷가 마을 버스 정류장에 내렸을 때 가장 먼저 느껴진 것은 축축한 바람이었습니다. 그 바람은 낯선 이방인의 볼을 조심스레 스치고 지나갔지요. 코끝을 스치는 비릿한 젖은 모래 냄새와 멀리서 들려오는 갈매기의 울음소리. 그 소리들은 좁은 골목을 따라 느릿느릿 마을 안쪽으로 번져오고 있었습니다. 오랜 세월 햇살에 그을려 금이 가버린 시멘트 길, 그 틈새 사이로 이름 모를 잡초들이 강인한 생명력으로 고개를 내밀고 나를 반겼습니다. 그 구불구불한 길의 끝자락에 낮게 내려앉은 작은 책방 하나가 서 있었습니다. 바닷바람에 깎여 희미하게 지워진 글씨체로 해안서점이라 적힌 낡은 간판이 기우뚱하게 매달려 있었지요. 조심스럽게 나무 문을 열자 딸랑이는 종소리와 함께 훅 끼쳐오는 공기가 있었습니다. 오래된 종이가 머금은 마른 향기와 나무 기둥이 품고 있는 습기가 한꺼번에 밀려와 어깨를 감쌌습니다. 처음 와본 곳임에도 이상하게 익숙한, 마치 아주 오래전 꿈속에서 보았던 포근한 밤 같은 공기였습니다. 어두운 서가 사이 그곳에 태건이 서 있었습니다. 쉰 즈음 되어 보이는 깊게 파인 주름과 오랜 시간 햇볕에 검게 그을린 피부. 하지만 그의 눈빛은 오랜 세월 동안 아무도 펼치지 않은 두꺼운 고서처럼 깊고 고요했습니다. 드디어 왔군요. 그는 마치 내가 올 것을 알고 있었다는 듯 짧게 인사했습니다. 단 세 마디였지만 그 저음의 목소리는 내 마음속 깊은 어딘가를 묵직하게 건드렸습니다. 낯선 여행자였던 내가 이곳에서 잠시 일해보고 싶다고 말했을 때 그는 이유를 묻지 않았습니다. 그저 아무 말 없이 가볍게 고개를 끄덕여 주었을 뿐. 나는 그렇게 책장 사이로 나의 일상을 조금씩 들여놓기 시작했습니다. 어느 오후였습니다. 서가 구석에 쌓인 먼지 앉은 시집을 한 권 꺼내어 먼지를 털어냈습니다. 그 순간 바스락거리는 소리와 함께 낡은 쪽지 한 장이 바닥으로 소리 없이 떨어졌습니다. 거기에는 투박한 필체로 이런 문장이 적혀 있었습니다. 바람이 거세게 부지런히 부는 날에도 우리의 모래성은 결코 쓰러지지 않는다. 그 문장은 마치 수십 년 전부터 나라는 사람을 기다리고 있었던 운명처럼 느껴져 가슴 한구석이 저릿해 왔습니다. 그날 이후로 책방의 시간은 세상의 시계와는 다르게 흐르기 시작했습니다. 아주 느리고 아주 고요하게. 그 이후의 날들은 눈에 띄지 않게 겹겹이 쌓여갔습니다. 어제와 오늘은 거의 구분되지 않았고 그 차이를 굳이 기억하려 하지도 않았습니다. 아침이면 늘 같은 소리로 책방 문이 열렸습니다. 낡은 경첩이 조금 늦게 따라오듯 짧은 마찰음을 냈고 그 소리는 하루의 시작을 알리는 신호가 되었습니다. 나는 자연스럽게 책상 위를 정리했고 태건은 창문을 반쯤 열어 바닷바람을 들여보냈습니다. 바람은 책장을 스치며 지나갔고 종이들이 아주 미세하게 숨을 쉬는 소리를 냈습니다. 그 소리를 듣고 있으면 이곳이 여전히 살아있다는 사실이 조용히 느껴졌습니다. 오전에는 대부분의 시간이 비어 있었습니다. 손님이 한 명도 오지 않는 날이 더 많았고 그래서 더 바쁘지 않았습니다. 우리는 굳이 대화를 만들어 내지 않았고 필요한 말만 천천히 주고받았습니다.
이 책은 여기 두는 게 좋겠습니다. 네, 그렇게 하죠. 그 정도면 충분했습니다. 점심 무렵이 되면 책방 안에 빛이 조금 바뀌었습니다. 창을 통해 들어오던 햇살이 책등 위에 길게 머물렀고 먼지가 천천히 가라앉았습니다. 그 시간에는 차를 한 잔 우려냈습니다. 찻잔에서 김이 오를 때면 말없이 손을 내밀었고 그 손길은 이미 익숙했습니다. 우리는 서로의 얼굴을 자주 보지 않았지만 같은 온도를 공유하고 있다는 사실만으로도 안정감을 느꼈습니다. 차를 마신 뒤에는 각자 하던 일로 다시 돌아갔습니다. 책을 읽거나 정리하거나 아무것도 하지 않은 채 그 자리에 머물기도 했습니다. 그 모든 선택이 허락되는 공간이라는 사실이 이곳을 더 편안하게 만들었습니다. 오후가 되면 바다는 조금 다른 색을 띠었습니다. 빛에 따라 짙어지거나 옅어졌고 그 변화는 늘 조용했습니다. 나는 가끔 창가에 서서 그 색을 바라보았습니다. 태건은 그 모습을 굳이 부르지 않았고 나 역시 말을 걸지 않았습니다. 침묵은 우리를 떼어놓지 않았고 오히려 같은 선상에 놓아주었습니다. 해가 기울 무렵이면 책방 안은 자연스럽게 어두워졌습니다. 전등을 켜는 타이밍조차 굳이 맞출 필요가 없었습니다. 어느 쪽이 먼저 켜더라도 그건 문제가 되지 않았습니다. 저녁이 가까워질수록 시간은 더 느려졌고 우리는 그 속도를 그대로 받아들였습니다. 하루를 되돌아보거나 평가하지 않아도 괜찮았습니다. 그저 지나갔다는 사실만으로 충분했습니다. 어느 날은 비가 내렸습니다. 책방 지붕 위로 빗방울이 일정한 리듬으로 떨어졌고 그 소리는 말보다 분명했습니다. 우리는 각자 자리에 앉아 있었지만 같은 소리를 듣고 있었습니다. 그 사실만으로도 하나의 시간을 공유하고 있다는 느낌이 분명해졌습니다. 비가 그친 뒤에는 물방울 소리가 들렸죠. 공기가 더 무거워졌고 책방 안은 한층 더 고요해졌습니다. 그 고요 속에서 나는 이곳을 떠나야 할 이유를 점점 잊어갔습니다. 떠남이 필요한 선택이 아닐 수도 있다는 가능성이 조용히 자라나고 있었습니다. 태건 역시 무언가를 결정하려 하지 않았습니다. 그는 과거를 꺼내지도 않았고 미래를 약속하지도 않았습니다. 그저 오늘을 오늘로 두는 사람이었습니다. 그 태도가 이상하게 나를 안심시켰습니다. 나는 무언가를 얻기 위해 이곳에 온 것이 아니었고 그 사실이 점점 더 분명해졌습니다. 잃어버린 것을 찾으려는 마음도 사라지고 있었습니다. 대신 지금 이 상태를 유지하는 일이 중요해졌습니다. 밤이 되면 책방은 하루 중 가장 고요한 모습이 되었습니다. 밖의 어둠과 안의 불빛이 경계를 이루었고 그 안에서 우리는 말없이 같은 방향을 바라보았습니다. 그 시간은 길지도 짧지도 않았고 다만 존재하고 있었습니다. 나는 그제야 깨닫기 시작했습니다. 사람이 완전히 쉬기 위해서는 아무것도 증명하지 않아도 되는 공간이 필요하다는 것을, 그리고 이 책방이 바로 그런 곳이라는 사실을, 사랑이라는 이름을 붙이지 않아도 서로를 해치지 않는 관계가 존재할 수 있다는 것도. 그 깨달음은 조용했지만 분명했고 쉽게 흔들리지 않았습니다. 그래서 나는 더 이상 서두르지 않기로 했습니다. 이 시간이 어디까지 이어질지 묻지 않기로 했습니다. 그저 오늘처럼 내일도 책방 문을 열고 같은 바다를 바라보고 같은 공기 속에 머무를 수 있다면 그것으로 충분하다고 생각했습니다. 시간은 계속 흐르겠지만 적어도 이곳에서는 무너지지
않는 모래성을 조용히 쌓아갈 수 있을 것 같았습니다. 이른 아침이면 어김없이 불어오는 새벽 바닷바람이 진열된 책들에 표지를 조금씩 눅눅하게 적셨고 한낮의 열기 속엔 낡은 선풍기가 끼익거리며 불안한 회전을 반복했습니다. 책방의 문턱에는 늘 같은 자리에 회색 고양이 한 마리가 늘어지게 누워 잠을 청하곤 했지요. 녀석은 눈을 반쯤 감은 채로 밀려왔다 부서지는 파도 소리를 감상하며 이곳에 멈춘 시간을 수호하는 영물처럼 보이기도 했습니다. 시간이 흐를수록 내 눈에 들어온 건 쪽지에 적혀 있던 독특한 글씨체였습니다. 매일 아침 태건이 장부에 적어 내려가는 무심한 메모들과 그 쪽지의 글씨는 서로를 닮아 있었습니다. 아니, 그것은 의심할 여지 없이 그의 필체였습니다. 그 사실을 깨닫자 이유 모를 떨림이 찾아왔고 가슴이 조금씩 빠르게 뛰기 시작했습니다. 혹시 예전에 시를 쓰셨나요? 조심스럽게 건넨 나의 질문에 그는 한동안 침묵했습니다. 창가에 걸린 하얀 커튼이 바람을 가득 머금고 부풀어 올랐다가 다시 힘없이 가라앉기를 반복했고 멀리서 들려오는 파도 소리가 서너 번쯤 더 해안가에 부서진 뒤에야 그는 무겁게 입을 열었습니다. 아주 먼 옛날 시가 전부라고 믿으며 살았던 적이 있었지요. 그의 목소리는 담담했습니다. 하지만 지금은 그저 모든 것을 그만두고 이곳에 머물고 있습니다. 그의 어조에는 지난 후회도 없었고 찬란했던 과거를 뽐내려는 자랑도 섞여 있지 않았습니다. 그저 오래도록 소중히 접어두었던 낡은 종이를 잠시 펼쳐보았다가 다시 조심스럽게 매만져 넣는 사람의 얼굴이었습니다. 해가 뉘엿뉘엿 수평선 너머로 잠겨가던 저녁 무렵 그는 평소처럼 책방 문을 닫고 모래사장으로 천천히 걸어나갔습니다. 낮 동안 아이들이 깔깔거리며 쌓아둔 작은 모래성들이 밀물에 씻겨 이미 반쯤은 허물어져 있었지요. 그 풍경을 보며 그가 낮게 음조렸습니다. 사람의 글도 사람의 마음도 저 모래성과 참 많이 닮아 있습니다. 무너질 것을 알면서도 기어이 쌓아 올리는 그 덧없는 간절함, 그의 말 뒤에 숨은 깊은 고독을 느껴 나는 아무런 대답도 찾을 수 없었습니다. 밤이 깊어지면 책방은 세상에서 가장 고요한 섬이 되곤 했습니다. 책상 위에 켜둔 작은 촛불 하나가 하얀 벽면에 길게 늘어진 그림자를 만들었지요. 코를 자극하는 오래된 종이 냄새와 차가운 바닷바람이 하나로 뒤섞여 좁은 공간을 밀도 있게 채웠습니다. 나는 그 고요 속에서 마치 보물찾기를 하듯 책장을 뒤졌고 책장을 넘길 때마다 그가 숨겨둔 쪽지가 하나씩 발견되었습니다. 파도는 매일같이 거칠게 밀려오지만 언젠가는 반드시 다시 물러가기 마련이다. 그의 문장을 읽으며 나 역시 떨리는 손으로 작은 종이 위에 답을 적어 넣었습니다. 그리고 그 종이를 다시 책장 깊숙이 끼워두었지요. 끝내 물러가지 않는 단단한 마음은 깊은 바다의 심장을 닮아 있겠지요. 그날 이후로 우리는 눈을 맞추고 나누는 말 대신 책장 속에 숨겨둔 비밀스러운 글들로 서로의 마음을 조심스레 확인했습니다. 그러던 어느 날 하늘이 뚫린 듯 폭우가 쏟아지던 지독한 밤이었습니다. 천둥 소리와 함께 전등이 꺼져버렸고 책방은 삽시간의 칠흑 같은 어둠에 잠겨버렸습니다. 나란히 서 있던 그와 나 사이에는 그 어떤 대화도 오가지 않았습니다. 하지만 어둠 속의 공기는 평소보다 훨씬 더 뜨겁고 무겁게 우리를 짓누르고 있었습니다.
너무 가까이 서 있으면 고요했던 마음이 자꾸만 흔들립니다. 어둠을 뚫고 들린 그의 낮은 고백에 나는 그만 고개를 푹 숙이고 말았습니다. 새로운 사랑을 다시 시작하기엔 지나온 상처가 컸고 여기서 멈추기엔 이미 내 마음의 파도가 그를 향해 거세게 움직이고 있었습니다. 폭풍이 지나간 뒤 며칠 동안 책방은 굳게 문이 닫혔습니다. 그와 나 사이엔 작별의 인사조차 허락되지 않았습니다. 결국 나는 짐을 챙겨 그곳을 떠나기로 했습니다. 마치 무언가에 쫓기는 사람처럼 도망치듯 멀어졌지만 나의 영혼만큼은 여전히 그 낡은 책방 서가 사이에 남아 있었습니다. 일상으로 돌아와 정신없이 흐르던 어느 날 오후 우편함 속에서 낯익은 글씨가 적힌 편지 한 통을 발견했습니다. 서점의 문은 잠시 닫아두었지만 당신을 향한 나의 마음은 단 한 번도 닫힌 적이 없습니다. 나는 그 짧은 문장 위로 흐르는 그의 숨결을 느끼며 몇 번이고 다시 읽고 또 읽었습니다. 누군가를 간절히 기다리는 마음이 때로는 사랑보다 더 깊고 숭고할 수 있다는 사실을 나는 그제야 깨달았습니다. 다시 돌아온 바다. 나는 예전처럼 모래사장을 천천히 걸어보았습니다. 해변의 아이들은 파도에 무너진 모래성을 포기하지 않고 다시 정성스레 쌓아 올리고 있었지요. 파도는 예나 지금이나 여전히 밀려왔고 내 마음 역시 그 파도를 닮아 그에게로 향했습니다. 모래성은 비록 쉽게 무너질지언정 우리는 다시 지을 수 있다는 그 소박한 진리, 그 사실 하나만으로도 불안한 지금의 나에겐 충분한 위로가 되었습니다. 멀리서 보니 해안 서점의 문이 다시 활짝 열려 손님을 맞이하고 있었습니다. 우리는 다시 만나 길고 화려한 말을 주고받지 않았습니다. 그저 예전처럼 같은 공간에 머물며 창밖에 같은 바다를 오래도록 바라보았습니다. 파도 소리는 여전히 규칙적으로 들려왔고 아이들의 모래성은 또다시 견고하게 세워지고 있었습니다. 무너져 내리더라도 언제든 다시 시작할 수 있다는 것, 그 조용하고 강한 믿음이 내 흔들리던 마음을 따뜻하게 붙잡아 주었습니다. 그날 이후로도 우리는 자주 말없이 시간을 함께 보냈습니다. 굳이 이유를 묻지 않아도 괜찮은 관계가 되어 있었지요. 아침이면 그는 언제나 같은 시간 책방 문을 열었고 나는 그 옆에서 조용히 책을 정리했습니다. 서로의 하루는 크게 다르지 않았고 그래서 더 이상 확인할 필요도 없었습니다. 가끔은 창가에 서서 같은 방향의 바다를 바라보다가 누가 먼저랄 것도 없이 고개를 끄덕이곤 했습니다. 그 작은 동작 하나가 오늘 하루도 무사히 건넜다는 신호처럼 느껴졌습니다. 해가 지면 책방 안은 조금 더 느리게 어두워졌고 책장 사이를 지나는 바람 소리도 한결 부드러워졌습니다. 그는 여전히 많은 말을 하지 않았지만 그 침묵 속에는 예전보다 덜 날카로운 고요가 있었습니다. 나 역시 무언가를 결론짓기보다 이 시간이 어디까지 흘러갈지 지켜보고 싶어졌습니다. 우리는 이미 한 번씩 무너져 본 사람들이었고 그래서 다시 쌓는 일에 조심스러웠습니다. 모래성을 높게 쌓지 않아도 괜찮다는 걸 이번에는 서로 알고 있었지요. 어느 날은 책방 문을 닫고 아무 말 없이 차를 한 잔 나눠 마셨습니다. 김이 오르는 찻잔 사이로 그의 숨결이 조용히 닿았고 그것만으로도 충분하다고 느껴졌습니다. 사랑이란 말은 끝내 입 밖으로 나오지 않았지만 그보다 오래 남는 온기가 우리 사이에 머물고 있었습니다. 바다는 여전히 같은 자리에서 파도를 밀어 올렸고 모래성은 여전히 무너졌지만 그 모든 반복이 더 이상
불안하게 느껴지지 않았습니다. 무너질 것을 알면서도 다시 하루를 쌓아 올리는 일, 그 소박한 반복이 지금의 우리를 지탱하고 있었습니다. 그리고 나는 이제야 알 것 같았습니다. 사랑은 완성되는 것이 아니라 조용히 유지되는 상태일지도 모른다는 것을. 해안 서점의 불은 오늘도 늦게까지 켜져 있었고 그 안에는 서두르지 않는 두 사람이 같은 시간 속에 머물고 있었습니다. 그날 이후의 하루들은 아주 비슷한 모습으로 조용히 이어졌습니다. 아침이면 바다는 전날과 거의 같은 색으로 열렸고 파도 또한 늘 비슷한 높이로 모래를 적셨습니다. 그는 언제나처럼 같은 시간에 책방 문을 열었고 나는 그 옆에서 말없이 서가를 정리했습니다. 책의 순서도 창가의 커튼도 달력의 날짜도 조금씩만 앞으로 움직였을 뿐 크게 달라지진 않았습니다. 그 반복이 지루하게 느껴지기보다 이상하게도 마음을 편안하게 만들었습니다. 어제와 오늘이 크게 다르지 않다는 사실이 오히려 불안을 줄여주었기 때문이었을지도 모릅니다. 정오 무렵이면 바닷바람이 책방 안으로 조금 더 깊이 들어왔고 책장 사이를 천천히 지나갔습니다. 그 바람이 책장 끝에서 멈추었다가 다시 돌아가는 모습을 우리는 종종 같이 바라보았습니다. 굳이 말을 붙이지 않아도 같은 장면을 보고 있다는 것만으로 충분했습니다. 그는 여전히 많은 이야기를 하지 않았지만 그 침묵은 전보다 훨씬 부드러워져 있었습니다. 나는 그 변화가 아주 작다는 사실이 오히려 더 믿음직하게 느껴졌습니다. 사람의 마음은 갑자기 변할 때보다 조금씩 달라질 때 더 오래 남는다는 것을 알고 있었기 때문입니다. 해가 기울면 책방 안의 빛은 천천히 낮아졌고 우리는 자연스럽게 하루를 정리할 준비를 했습니다. 서두르지 않아도 되는 저녁이 점점 익숙해졌습니다. 그 느린 속도가 지금의 우리를 지탱하고 있었습니다. 어느 순간부터 나는 이 시간이 언제 끝날지를 생각하지 않게 되었습니다. 얼마나 오래 머물 수 있을지보다 오늘 하루를 어떻게 보내고 있는지가 더 중요해졌습니다. 그는 종종 창가에 서서 바다를 바라보았고 나는 그 옆에서 같은 방향을 보고 있었습니다. 같은 풍경을 같은 시간에 바라본다는 사실이 생각보다 큰 위로가 되었습니다. 사랑이라는 말을 굳이 꺼내지 않아도 서로의 하루가 조금씩 겹쳐지고 있다는 것만으로 충분했습니다. 우리는 이미 무너져 본 적이 있는 사람들이었고 그래서 다시 쌓는 일에 조심스러웠습니다. 높이 올리는 대신 단단하게 두는 법을 배우고 있었는지도 모릅니다. 모래성은 여전히 파도에 무너졌지만 그 장면조차 이제는 낯설지 않았습니다. 무너질 것을 알고 있으면서도 다시 쌓는 손길이 얼마나 단단한지 알게 되었기 때문입니다. 책방의 불은 그날도 늦게까지 켜져 있었고 밖에서는 파도가 같은 리듬으로 밀려오고 있었습니다. 나는 그 불빛을 보며 생각했습니다. 완성되지 않아도 괜찮은 관계가 있다는 것, 유지되고 있다는 사실만으로도 충분한 마음이 존재한다는 것을. 지금의 우리는 앞으로 나아가기보다 같은 자리에 머무르는 법을 선택하고 있었습니다. 그리고 그 선택이 지금의 우리를 지탱하고 있었습니다. 그 다음의 날들도 특별한 사건 없이 비슷한 속도로 흘러갔습니다. 아침이면 우리는 서로를 확인하듯 같은 시간에 책방에 도착했고 말없이 문을 열었습니다. 바다는 늘 그 자리에 있었고 파도는 전날과 거의 같은 소리로 모래를 두드렸습니다. 달라진 것이 있다면 그 풍경을 바라보는 우리의 시선이 조금 더 오래 머문다는 사실 정도였을 것입니다. 나는 어느 순간부터 이곳을 떠난 뒤의 삶을 구체적으로 상상하지 않게 되었습니다. 대신 오늘의 공기와 오늘의 빛과 오늘의 침묵에 집중하고 있었습니다. 그는 여전히 많은 말을 하지 않았지만
그가 책장을 넘길 때의 손놀림은 점점 느려졌고 그 느린 속도에 나 역시 자연스럽게 발을 맞추고 있었습니다. 우리는 서로에게 무언가를 요구하지 않았고 그래서 더 오래 같은 공간에 머물 수 있었던 것인지도 모릅니다. 점심 무렵이면 책방 안으로 들어온 빛이 서가 사이에 길게 드리워졌고 그 그림자를 따라 시간이 흘러가고 있다는 사실을 실감했습니다. 그는 가끔 창가에 서서 바다를 오래 바라보다가 아무 말 없이 자리를 비켜주곤 했습니다. 그 작은 배려가 특별한 의미를 갖는다는 사실을 나는 알고 있었습니다. 서로를 방해하지 않는 거리, 그 안에서 유지되는 조용한 온기, 그것이 지금의 우리에게 가장 잘 맞는 방식이었습니다. 날씨가 흐린 날에도 책방은 같은 시간에 열렸고 비가 내려도 우리는 서두르지 않았습니다. 창밖에서 빗소리와 파도 소리가 겹쳐 들릴 때면 이곳이 세상과 조금 떨어진 곳처럼 느껴지기도 했습니다. 그 고립감이 외롭기보다는 오히려 안락하게 다가왔습니다. 나는 그 느낌이 익숙해지는 자신을 조금 놀란 마음으로 바라보았습니다. 어디에도 속하지 않아도 괜찮다는 생각, 누군가에게 증명하지 않아도 되는 하루. 그 평범한 확신이 조금씩 나를 단단하게 만들고 있었습니다. 저녁이 가까워질수록 책방 안의 소리는 점점 줄어들었고 우리는 자연스럽게 하루를 마무리했습니다. 불을 끄기 전 그는 늘 한 번 더 서가를 돌아보았고 나는 그 뒤를 조용히 따랐습니다. 그 짧은 동선마저 하나의 의식처럼 느껴질 때가 있었습니다. 의미를 부여하지 않아도 이미 충분한 시간. 그렇게 쌓인 날들이 눈에 보이지 않게 우리 사이를 지탱하고 있었습니다. 도시의 불빛과 소음 속에서 허덕이던 나, 이제는 바닷가 해안 서점에서 하루를 시작합니다. 아침이면 나는 여전히 같은 시간에 문을 열고 그곳에 남아있는 책들의 향기를 깊이 들이마십니다. 태건은 여전히 많은 말을 하지 않지만 서가 사이 느린 손놀림만으로 서로를 이해하고 있습니다. 도시는 이제 내 기억 속 풍경일 뿐 거기서 느꼈던 초조와 경쟁, 압박감은 모두 뒤로 남겨두었습니다. 대신 오늘의 공기, 오늘의 햇살, 오늘의 침묵을 한 장 한 장 넘기는 책처럼 음미하며 살아갑니다. 파도 소리와 빗소리가 섞이는 오후, 나는 창가에 서서 바다를 오래 바라봅니다. 누군가에게 증명할 필요 없는 하루, 그 단단한 평범함이 나를 조금씩 더 강하게 만들어 주었습니다. 저녁이 가까워지면 책방 안은 조용히 어두워지고 우리는 불을 끄기 전 마지막으로 서가를 돌아봅니다. 그 짧은 동선마저 하나의 의식처럼 이제는 내 삶의 일부가 되어버렸습니다. 도시는 떠났지만 바닷가 마을과 해안 서점은 나를 안아주고 나는 그 안에서 완전히 조용히 살아가고 있습니다. 오늘도 당신과 함께 이 이야기를 나누고 싶습니다. 끝까지 들어주셔서 감사합니다. 구독과 알림 설정으로 다음 이야기에서 만나요. 감사합니다.